지난주에 한국에서 세계 선교대회가 있었는데 거기 참석하고 어제 밤에 늦게 왔습니다. 先週、韓国で世界宣教大会が行われており、私はそちらの大会に参加して、昨日の夜遅い時間に名古屋に戻りました。 일본에는 진짜 좋은 제자들이 많이 있습니다. 日本には本当に素晴らしい弟子の方々がいらっしゃいます。 일본 복음화 되면 세계 복음화 됩니다. 間違いなく日本が福音化されれば世界は福音化されます。 오늘 예배도 여러 나라, 필리핀, 한국, 중국 여러 나라 분들이 지금 함께 예배드리고 있습니다. また今この時間の礼拝も日本の方々はもちろん韓国やフィリピン、中国などいろんな国々の方々が一緒に礼拝をしています。 진짜 좋은 제자들입니다. 皆さんは本当に素晴らしい弟子たちです。 오늘부터 이 동경교회도 아주 넓은 곳으로 지금보다도 3배 이상 넓은 곳으로 옮겨서 가장 대로변에 있는 장소에 옮겨서 예배를 드리고 있습니다. また今日から東京教会ではこれまでより約3倍以上広い大通りに面した良い場所に移転して礼拝をしています。 그리고 제가 이번에 한국에서 알았는데 우리 교회 메시지를 저 호주의 멜버른에 사는 일본 사람이 교회에 왔는데 일본말밖에 못 들으신 분이기 때문에 우리 교회를 예배를 3부 예배를 그대로 같이 예배를 드린다고 그래요. また私も韓国に行って知ったことなのですが、私たち福音宣教協会の三部礼拝のメッセージをオーストラリアのメルボルンに在住している日本人の方々が一緒に聞いているとのことです。現地の教会を探しても英語のメッセージのみでして、そしてその方々は日本語しかわからない。そこでどういうメッセージを聞こうか、私たちのメッセージを一緒に聞いているとのことでした。 일본어로 나오는 메시지 중에서 가장 우리 교회의 이 설교와 통역이 좋아서 쭉 교회 전체가 물론 한인들이기 때문에 한국말로도 듣고 또 일본분을 위해서 통역이 나오니까 같이 주일 예배를 드린다고 그래요. そちらの教会はオーストラリア在住の韓国人の方々がメインに集まっている教会ですが、日本の方々もいらっしゃって一緒に日本語がついている、日本語翻訳がついているメッセージだと一番福音宣教協会のメッセージが恵みであるということで、この三部礼拝のメッセージで韓国の方も聞き、日本の方も一緒に聞いているとのことでした。 그래서 하나님께서 우리 교회를 하나님께서 진짜 지금까지 인도해 주시고 앞으로도 정말 일본 복음화, 세계 복음화로 인도해 주심을 감사드립니다. このように神様が私たち福音宣教協会をいろんな形で用いられていることに感謝し、またこれから先も日本福音化とともに世界宣教にも用いてくださっていることにとても感謝です。 이번에 저 미국에서 사역하시는 목사님들과 이렇게 이런 얘기를 나누는 가운데서 미국이 지금 엄청난 문제 속에 있다는 것을 그분들이 뉴욕에 있는 분하고 LA에 있는 분 목사님이 선교사님이 말씀했습니다. また先週は宣教大会でアメリカの宣教師方とお話しする機会がありました。それぞれニューヨークとロサンゼルスに今いらっしゃる宣教師方ですが、今アメリカでは大変な問題が起こっているとのことです。 불과 몇 년 사이에 좀비라고 하는 사람들이, 다시 좀비란 말은 살아있는 시체라는 뜻인데 살아있는 시체와 같은 사람들이 너무 이 도시에 넘치고 있다는 거죠. この数年の間にゾンビと言われる人たち、生きている屍ということですが、ゾンビと言われる人たちが通りに溢れているとのことでした。 필라델피아라는 도시가 가장 심한데 한때는 필라델피아는 참 기독교 도시로서 가장 모델적인 축복된 도시였습니다. 一番深刻なのがフィラデルフィアであるとのことなんですが、かつてフィラデルフィアは一番キリスト教的なモデル的な都市として有名でした。 그런데 거기 도시가 뭐 사람이 살 수 없을 만큼 그 좀비로 넘쳐서 진짜 폐허되고 있다는 얘기 ですが 들었습니다. 今フィラデルフィアではゾンビが溢れていて、もう人が生きていけないような街になっているとのことです。 뭐 LA도 그렇고 뉴욕도 그렇고요. これはロサンゼルスもそうであり、ニューヨークもそうであると。 그러니까 이 트럼프 대통령이 이거 미국이 너무 심각하다 하니까 어떻게든 미국을 다시 회복해 보려고 막 이 무역 관세도 하고 여러 가지로 외국인들 막 추방시키고 그런데요. 이게 지금 원인과 해결책을 몰라서 하는 것입니다. 完全に薬物依存であるということですね。そのように国力が弱まっていて、それをトランプは何とか盛り返そうと関税のことでいろいろ騒いだり、また外国人を追放して何とか自国民を守ろうとしたり、いろんなことをしていますが、結局本当の本質的な問題はどこにあるのか、今皆誰もわからない状況であるということです。 옛날에는 정말 미국이 세계 복음화를 가장 많이 하고
교회가 선교하는 게 마음과 생각을 올인했어요. 昔のアメリカは本当に素晴らしい国であり、宣教する国であり、教会は世界宣教をすることにオールインしていました。 근데 지금은 그런 교회가 미국에 거의 없습니다. ですが、今のアメリカ教会の中でそのような教会はほとんどありません。 미국 교회도 지금 막 문을 닫고 있어요. 今アメリカ教会もどんどん門を閉ざしてい 전도 ます。 안 하면은 누가 교회 오겠어요? 伝道しない教会に誰が来るでしょうか。 생교하지 않는데 어떻게 교회가 축복을 받겠어요? 宣教しない教会がどうして祝福されるでしょうか。 그러니까 전도 선교 안 하니까 미국에 있는 젊은이들이 마약에 들어갈 수밖에 없어요. 伝道と宣教をしないので、アメリカの若者たちが薬物にとらわれるしかないわけです。 그냥 그 마약약 보통 사는 거예요. そして完全に薬物に溺れて生きています。 우리 한국 분 한번 보세요. 좀비 해가지고 필라델피아에 보면은 아무리 젊은 여자인데 아무래도 이제 쓰실 데가 없으니까 목에다가 이렇게 하고 있더라고. そして実際動画を見せてもらうと、あまりにも薬物を打ちすぎて、もう打つところがなくなってしまい、首に薬物を打っている、そのような光景が普通に通りの中で見られます。 근데 뭐 여기는 자기 보니까 하지만 여기는 안 보이잖아요. 그러니까 뭐 자동차 백밀러, 나무 자동차 주차해놓는데 그 옆에 가서 백밀러를 보고 이렇게 하고 있어요. ですが、腕は自分で見て針を刺すことができますが、首元は見えませんね。ですから、普通に大通りで、よその車のバックミラーをサイドミラーを使って自分の首元を見ながら薬物を打っているわけです。 그리고 한번 그러면 꼬다고 있는 거예요. 그냥 죽어 있는 것처럼. そして完全に体がこわばって、まるでゾンビであるかのように、おかしな姿勢のままで固まっている。 그런 젊은이들이 뭐 넘친다니까. そのような若者たちが溢れています。 이 전도 선교 안 하면 어떻게 되는 걸 우리는 지금 저는 듣고 깜짝 놀랐어요. 伝道 정말. と宣教をしなくなった結果、国がどのようになってしまったのかという現状をリアルに教えていただき、非常に驚きました。 특히 일본은요. 전도 선교 안 하면 언제 재앙이 올지 몰라는 나라입니다. また日本の場合も伝道宣教しなければいつ大災害が起きるかわからない国です。 근데 전도 선교 나하고 관계없다 이런 생각을 우리가 할 수밖에 없어요. ですが伝道と宣教、自分とは関係ないと思うこともあるでしょう。 왜냐면 내가 힘드니까. なぜなら今自分のことで精一杯だからです。 내가 살기도 힘든데 무슨 전도 선교하냐. 自分の生活だけで精一杯なのに何が伝道で何が宣教かと。 내 몸도 지금 힘든데. 今自分の体だけでも精一杯なの 우리 に、 가정도 힘든데. 自分の家庭のことだけでも精一杯なの 내 に、 일이 지금 힘든데. 自分の仕事だけでも精一杯なのに。 그것이 잘못된 생각이죠. ですがこれは間違った考えです。 내가 하는 게 아니라 주님이 하시는 거죠. 伝道や宣教は自分がするのではなくイエス様がなさいます。 그래서 먼저 우리가 예배를 통해서 내가 힘을 얻고 치유받는 것이 첫 번째 전도 선교입니다. ですからまず私たちが礼拝を通して力を受けること、これが一番の伝道と宣教です。 주님이 정말 우리에게 어떤 이 구원을 주셨고 어떤 치유를 해주시는 것을 알고 믿을 때 그게 회복됩니다. イエス様が私にどんな救いをくださってどんな癒しと祝福をくださったか、これを信じて味わうときに私たちは力を回復することができます。 성경은 주님이 우리에게 주신 구원의 약속입니다. 聖書は神様が私たちにくださった救いの約束です。 우리는 멸망받을 수 없고 살면서 지옥처럼 살고 멸망받고 지옥에서 지옥 가고 그게 우리 인생입니다. かつて私たちの人生は生きる間も地獄のように生きて、死んでは地獄に行って滅びてしまう、これが私たちの人生でした。 그래서 하나님이 바로 약속했어요. そこで神様はすぐ約束してくださいまし 내가 た。 여자의 후손으로 와서 인간을 그렇게 멸망시키는 마귀를 멸하시겠다. 女の子孫を使わして人間を滅ぼす悪魔を打ち砕きます。 약속하신 대로 오셔서 십자가에 죽으시고 부활하셔서 다 끝냈습니다. 約束した通りイエス様は来られて悪魔を十字架で完全に打ち砕き、復活して全ての問題を解決してくださいまし 십자가에서 た。 달려서 내가 다 이뤘다. そして十字架で完了した。 예수님이 거짓말이 아니라 하나님이 거짓말 않지 않아요. 다 우리를 구원을 완성했다. イエス様は嘘はおっしゃらないでしょう。この言葉の通り私たちの全ての問題を完了してくださいました。 진짜 사탄을 멸하셨다. 本当にサタンを打ち砕いてくださいました。 사탄이 가지고 있는 죄의 세력, 사망의 세력을 다 없앴다. サタンが持つ罪の力も死の力も打ち砕きました。 그래서 우리 인간을 사단에서 죄에서 사망에서 해방시켰다. そして私たちをサタンから罪から死から解放してくださいました。 그뿐 아니라 우리에게도 사탄을 이기고 죄를 이기고 사망을 이길 권세를 주셨다. それだけではなく私たちにもサタンに勝ち、罪に勝ち、死に勝つ力をくださいまし 그게 た。 주님의 구원이에요. これがイエス様の救いです。 그 부활하셔서 하늘 보좌에 계시고 우리 속에 들어오셨습니다. そしてイエス様は復活して今も天の御座におられ、同時に私たちと共におられます。
임마누엘로 함께 했어요. インマヌエルで共におられます。 그래서 믿고 있으면은 믿으면은 힘이 생깁니다. ですからこのイエス様を信じれば私たちに力があふれます。 땅까지 증인 되도록 역사하세요. 地の果てまで証人になるように働いてくださいま 그래서 す。 그리스도로 충분하고 안전한 것입니다. ですからキリストだけで十分であり完全であるわけです。 골로새 3장 11절에 보면 그리스도는 모든 것이다. コロサイ2章3節を見てみると、このキリストのうちに全て隠されているのです。 3장 11절에는 그리스도는 모든 것이다. また、コロサイ3章11節には、キリストは全てであり、全てのうちにおられるのです。 충분하고 안전하고 모든 것입니다. キリストで十分であり、完全であり、満足です。 그게 믿어지면 치유됩니다. このことが信じられるとき、私たちは癒されます。 그걸 누려지면 정말 행복해져요. このことを味わうとき、幸せになります。 왜 우리가 이 평안이 없느냐? どうして私たちに平安がなくなってしまうのでしょ 왜 うか。 걱정하느냐? どうして心配してしまうのでしょうか。 다 해결됐다는 걸 모르니까. すべて解決された、完了されたということを忘れてしまうからです。 마귀가 우리는 깨졌고 마귀는 우리가 관계없어. 우리가 해방됐다. 悪魔は完全に打ち砕かれ、問題を与える悪魔は私たちとは完全に関係のないものになりまし 마귀는 た。 걱정을 줘요. 막 염려 줍니다. ですが、この悪魔は心配や不安を与えます。 또 막 불안을 주고 고통을 주는 것이 막 죄의식이라든가 이런 뭐 생활 걱정, 죄의식. 恐れや罪の意識、またいろんな生活の心配を与えて、私たちを苦しめるのが悪魔です。 십자가에서 죄를 다 용서했다는 믿으면은 죄의식 사라지는. ですが、この罪意識もイエス様が十字架で私の罪を完全に完了したことを信じれば消えます。 내 고통 이미 끝났다는 걸 믿으면은 평안해지고 기뻐져요. 私の苦しみはすべて完了したことを信じるときに平安になり、喜びがあふれます。 내 질병 다 가져갔다. 私の病も全部イエス様 내 が 문제다 取り去 가져갔다 られた。私の問題もすべて取り去られた。 죄를 다 없앴다. 私の罪を完全に許した。 믿어지면 기뻐지는 거예요. 信じられるとき、喜びがあふれます。 그래서 그리스도 한 분으로 충분하고 만족해. ですから、キリストただ一人で十分であり、満足です。 그래서 행복해집니다. でそうして幸せになります。 아무리 손에만 있어도요, 그리스도가 없는 사람은 행복할 수가 없어요. いくら手元にいろんなものを持っていたとしても、このキリストのないものは幸せになり 근데 ません。 성공한 사람일수록 고민이 많고 자살하는 사람이 많아요. ですから成功した人ほど意外と悩みが多く自殺をしてしまうことが多いです。 우리는 우리만큼 행복한 사람이 없죠. ですが私たちは私たちほどの幸せ者がいるでしょうか。 영적인 병이라는 것은 뭐냐? 마귀가 어떤 사람에게 공격해 오냐면은 그리스도로 충분하다고 아는 사람에게 달려옵니다. ですから霊的な病とは何でしょうか。悪魔は特にどのような人を攻撃するか、このキリストで十分であるということがわからない人に悪魔は攻撃を仕掛けます。 그래서 우리는 아침에 일어나면은 주님 내 안에 들어오셔서 계십니다. ですから私たちは朝起きた時からイエス様が今日も私と共におられます。 주님이 내 안에 계시기 때문에 나한테 정말 성령 충만과 능력을 주옵소서. イエス様が私と共におられます。イエス様、私に力と聖霊10万をください。 오늘 하루도 정말 최고로 행복할 수 있도록 인도해 今日 주옵소서. も一日最高に幸せであるように導いてください。 그게 아침 그게 망대 기도입니다. この朝に櫓の祈りをしましょう。 호흡을 하면서 呼吸しながら。 호흡을 하면은 이게 상소 농도가 높아져요. 呼吸をすると体内の酸素濃度が高くなります。 요즘 시계 저도 몇천 원짜리인데 여기 불러 보면 산소 농도가 몇 퍼센트인 거 다 보여요. 例えば、最近スマートウォッチなどを使うと、自分の体内の酸素濃度の目安を教えてくれたりします。 내가 긴장하면은요 95% 미만 떨어져요. 実際自分が緊張したりするとこの数値が落ちてしまいます。 근데 이제 편안하고 호흡을 하면은 금방 99% 100% 돼요. ですが呼吸をしてリラックスをしているともう95度 100% になります。 성령 충만도 그래요. 내가 걱정하고 기도 안 하면은 성령 충만이 농도가 떨어지는데 주님 내 안에 계신 주님이 마음껏 내 안에 역사해 주옵소서. 聖霊充満もそうです。私たちが恐れ不安心配になっていると私たちの中の聖霊充満の濃度が下がってしまうわけですが、私たちが祈りながら呼吸しながら平安になるときに聖霊様がもっともっと満たして働いてくださいます。 건강해집니다. 健康になります。 그러니까 이런 상태가 되면요, 뭐 잠자기도 싫어요. このような状態になるともう休むことも嫌になります。 밤이 싫어진다니까. 夜が嫌になるくらいです。 뭐 벌써 왜 자냐? なんでもう寝るんだと。 그렇게 생각할 정도라니까. もっともっといろんな働きをしたい、そう思うくらいになります。 기쁨이 넘쳐요. 喜びがあふれます。 근데 뭐 내가 우울하고 힘들면 그냥 자고 싶고 누워 있고 아침에 되기 싫고 막 그러잖아요. ですが自分が憂鬱になって力がないともうずっと横になっていたいし、朝が嫌になるでしょう。
그리고 낮에는 어떤 사람을 만나도 어떤 문제가 있어도 그 축복이라고 믿어지죠. そして昼はどんな祈りをするのか、どんな出来事やどんな人との出会いやどんなことがあってもこれが神様の祝福であるということを信じて祈ることです。 어떤 것도 문제가 되지 않는다. 何も問題になりません。 모든 것이 나에게 하나님의 응답이고 축복이다. すべてが私にとっては神様の答えであり祝福です。 그게 하나님의 인도예요. これが神様の導きです。 그리고 저녁에는 정말 감사하고 そして夜は感謝の祈り。 그래서 제자를 세우고 하나님 렘넌트 세우고 내 하나님 나라를 이루는 목적으로 하루를 보낸 거. 또 아니면 안 된 것을 또 반성도 하고 또 그 말씀 또 다시 회복하고. 弟子を立ててレムナントを立てるこの伝道宣教のために今日も一日遅れたことを感謝します。もしそうでなかったならばそのことを悔い改めもう一度御言葉を掴んで味わう時間で 나에게 す。 다시 성령 충만 주시고 もう一度私に聖霊10万をください。 세계복음화 할 수 있도록 세계- 일본복음화 할 수 있도록 역사해달라. 世界福音化、日本福音化できるように働いてください。 그런 삶이 계속되기를 주의 이름으로 축복합니다. このような味わいの続く日々が毎日あることを願います。 어떤 것도 문제가 되지 않도록 す 문제가 る 다 と 끝났다. 何も問題になりません。なぜなら問題は完了しているからです。 그리스도로 충분하다. キリストで十分です。 사탄은 이미 머리가 깨졌다. 悪魔はすでに頭が打ち砕か 그게 れました。 확인되는 거예요. これを刻印することです。 모든 것이 그래서 모든 것이 응답이다. 그게 뿌리내리는 것이에요. そして全てのことを働かせて益としてくださるということを私たちに根ざすことです。 뭐 모든 것이 감사할 것이요. 나 맞다. 건들기만 하면 감사가 입에서 나와요. 全てのことが感謝。もう自分がつっついたら感謝が溢れるくらい感謝の大切にすることです。 그러면 강해집니다. すると強くなります。 입만 열면 불평불만. 그거 약한 것이에요. ちょっとしたことで不平不満が出てしまうのだったら今の自分の状態が弱くなっているということです。 하나님 그래서 내가 치유될 때 안 되는 것은 내가 감사가 얼마만큼 되는가, 기쁨이 얼마만큼 나오는가, 정말 행복이 얼마만큼 있는가, 그게 기준이에요 말이에요. 今自分がどのように癒されているかということの基準は今自分がどれほど幸せであるか、どれほど喜びが溢れているか、どれほど感謝しているか、このことで測ることができるでしょう。 아멘. 그러면 두 번째로 그렇게 하도록 하시는, 그렇게 하는 것이 하나님이 나에게 하시는 일이에요. ですがこのように癒されて強くなるのも自分ではなく神様がなさることです。 이미 주님이 다 하셨어요. すでにイエス様はそれを全部なさいました。 그리고 나를 이제 현장에서 정말 나와 같은 제자가 세워지는 것이 나를 통해서 하시는 일이에요. そして癒されて強くなった私のようにまた私が現場に行って自分と同じような弟子を立てること、これが神様が願っておられる 교회 こ 안에 とで 그런 す。 제자를 세우는 것이 하나님의 일이란 말이죠. 教会の中にこのような弟子たちを立てることが神様の願いであり働きです。 15장 내용은 바울과 바나바가 그렇게 치유된 사람들이 되니까 하나님이 선교 현장을 보냈습니다. 今日の使徒の働き15章の内容は神様はこのようにイエスの力によって癒され強くなっているバルナバとパウロを現場に使わし彼らを通して多くの人たちを救いました。 먼저 바울이 된 것은 하나님이 하신 것이, 주님이 하신 것이 바울 자신이 한 건 아무것도 実 없어요. 際パウロがパウロになったことも全て神様がなさったことでありパウロ自身の力によるものではないでしょう。 바울은 반대로 예수님 안 믿고 예수님 핍박했던 사람이었어요. パウロはそもそもイエス様を信じないでイエス様を信じる者たちを迫害していた人です。 그래서 나로 만드는 것은 그리스도 제자로 만드는 것은 주님이 하는 일이에요. ですから私を私にしてくださるのも私を弟子にしてくださるのも主がなさることです。 그래서 둘이 현장 가서 보니까 거기에 나와 같이 정말 준비된 제자들이 많이 있다는 것을 발견했습니다. バルナバとパウロが一緒にチームになって現場に行ったところ自分と同じように神様が備えてくださった弟子たちがたくさんいることが分かりました。 그래서 그 사람들을 절대 제자로 절대 하나님의 제자로 만들고 돌아와서 보고를 한 것입니다. そのような弟子たちを絶対弟子にしてそして宣教旅行から帰ってきて今エルサレム教会で報告会をしているわけです。 이게 15장의 내용입니다. これが15章の内容です。 기쁨에 넘쳐서 보고를 하니까 어떤 사람들이 그 말이 맞지만은 이방인들이 유대인들이 아닌 사람들이 예수만 믿는다고 구원 받느냐 그 틀린 것 아니냐고 시비를 거는 사람들이 喜 있었어요. びにあふれて宣教報告をしているのに確かに良いことだけどでも異邦人がイエス様を信じたというだけで本当に救われているのか異邦人に伝道をしていいのか、このように文句を言ってくるわけです。 그러니까 어느 것이 맞는지를 모르게 됐어요. そしてどちらの方がいいかわからないともう会議は荒れました。 그래서 회의를 시작한 거예요. それで会議をさらに深めてやっているわけで 그러니까 す。 첫 번째 베드로가 그래도 이 사도 중에서 바르기 때문에 이방인들도 우리 예수만 믿으면 구원 받는다. 뭘 우리처럼 유대인처럼 그렇게 율법을 쓰려고 하냐?
そこでペテロが言いました。異邦人もイエス様を信じるだけで救われる。ユダヤ人のように割礼を受けたり、律法を全部守ったりしなければ救われないということはないと。 구약시대 때는요, 이게 유대인들이 해야 할 의무들이 있었습니다. 旧約時代にはユダヤ人がすべき義務がありました。 이 아들이 태어나면 8일 만에 할례를 해야 하고, 息子が生まれたら8日以内に割礼を受けたりとか、 그리고 먹을 음식과 못 먹을 음식이 다 있어요. また食べれる植物と食べれない食材が全部決まっています。 돼지고기 같은 거, 뭐 비닐 없는 생선 같은 거 먹으면 절대 안 돼요. ひずめのある豚肉やまた鱗のない魚、このようなものは食べてはいけないと 또 決まっていま 목을 す。 메어서 죽인 것을 먹어서는 안 돼요. また首を絞めてほふった家畜は食べてはいけません。 피 같은 걸 넣쳐 먹으면 절대 안 돼요. また血液を凝固させたものを食べることもいけません。 근데 이방인들은 뭐 우리 순대 잘 먹고 뭐 없으면 먹죠. ですが、私たち異邦人のような場合は、例えばソーセージなんかもブラッドウィンナーなんかは血液を凝固させたものですが、普通にそういったものを食べたりしますね。 돼지고기 뭐 멧돼지 뭐 다 없어서 못 먹지, 다 잡아먹죠. 豚肉もイノシシも全部食べています。 그거 먹으면 그거 못 받는다 이거죠. そんな食材を食べたら救われないと、もう異邦人の物差しを異邦人に対してこういう戒律律法の物差しを出しているわけです。 이제 그런 것 때문에 이제 막 논쟁이 된 거예요. それでこれはどうなんだということで論争が始まっています。 그래서 베드로가 그런 것은 다 필요 없다. 예수를 믿으면 하나님 자녀가 된다. そこでペテロがそういったものは全部いらない。異邦人であってもイエス様を信じてイエス様を主と呼ぶときにみんな救われる。 야고보도 그렇게 또 얘기했어요. ヤコブもそれに同意して話します。 여기서도 야고보가 누구냐? ここでのヤコブは誰かというと、 사도 야고보는 12장에 순교를 당하고 여기 야고보는 예수님의 그 마리아를 통해서 난 예수님의 동생입니다. 十二弟子のヤコブは使徒の働き12章で殉教しています。ここでのヤコブというのはマリアの子供、つまりイエス様の肉においての兄弟です。 예수님은 하나님이시니까 아버지가 없죠. イエス様は神様ですから人間の父はいません。 근데 이제 마리아가 예수님을 낳고 나서 요셉하고 원래 약혼한 상태에서 예수님을 낳는데 약혼했던 요셉을 통해서 아이를 몇 명 낳았어요. ですが乙女マリアがイエス様を産んだ後にその後言い名付けであるヨハネと再び結婚をするわけですが、その同じ家庭で育った兄弟にヤコブがいるわけです。 가톨릭에서는 마리아는 애기 안 낳았다, 예수님밖에 안 낳았다 그렇게 거짓말을 합니다. カトリックではこのマリアの聖母らしさを強調するためにマリアはイエス以外は子供を産んでいないというのですが、 성경에 있는 것을 왜 거짓말을 聖書にヤコブがいると明記されているのになぜそういうところで嘘をついているわけです。 근데 베드로보다도 실질적으로는 그 교회에서는 더 위에 있는 입장이었습니다. そしてこのヤコブがエルサレム教会でリーダーの役割をしていて、実際ペテロよりもリーダー的役割をしていたと言われています。 그래서 9장 15장 16절 17절에 이렇게 말합니다. それで使徒の働き15章の16節17節でヤコブがこう言います。 이후에 내가 들어와서 다윗의 무너진 장막을 다시 지으며 또 그 허물어진 것을 다시 지어 일으키리니 이는 그 남은 사람들과 내 이름으로 일컬음을 받은 모든 사람들로 주를 찾게 하려 함이라 하셨으니. この後私は帰ってきて倒れたダビデの幕屋を建て直す。すなわち廃墟と化した幕屋を建て直し、それを元通りにする。それは残った人々、すなわち私の名で呼ばれる異邦人が皆主を求めるようになるためである。 이방인들이 돌아올 것이다. 異邦人が立ち返る。 이 구약에는 성전은 뭐냐? 사람의 손으로 하나님이 이렇게 지토록 했습니다. これは旧約聖書に予言されていたことです。旧約時代の幕屋というのは人の手で建てる建物でした。 신약 시대 때는 눈에 보이는 건물이 아니라 성도를 말하고 성도들의 모임을 말합니다. ですが新約聖書における幕屋は生徒自身のことであり、また生徒たちの集まりです。 구약 시대 때는 유대인들이 중심입니다. 거의 대부분 유대인이었지만 진짜 신약 시대 때는 이방인들이 중심이 될 것이다. 旧約時代の幕屋はユダヤ人がほとんどでありユダヤ人が中心でしたが、新約時代においてはこの異邦人が中心となって幕屋を建てる。 이 이방인들이 마음껏 예수를 믿도록 유대인들의 그 규례
매이지 말게 하라. だからこれからどんどん違法人がイエス様を信じて救われるように、そんなユダヤ人の戒律を押し付けるようなことはするなというわけです。 유대교에서 뭐 하지 말라는 것은 건강에상 좋아요. 예를 들어서 뭐 피 같은 거 막 먹고 목매는 것은 건강에는 좋지 않은 거로 의학적으로 나와 있습니다. 確かにユダヤ人の戒律というのは全部デタラメというわけではなくて、こう科学的にそれをすれば守れば健康が保てると言われています。あまり内臓とか、血液とか食べると体にいい食べ物ではありません。 콜레스테롤이 높아진다는 걸 알고 있어요. コレステロールを高める食べ物であるということは全部わかりま 그러나 す。 그 먹는다고 주면 안 맞는 건 아니란 말이죠. ですがそれを食べるから救われていないというわけではないわけです。 그 유대인들의 그 세계에서 하나님께서 정해준 것들이 있었어요. 確かにユダヤ人の社会に対してイエス様が定めたことがありました。 그것은 구원의 조건이 이제는 아니다. ですがそれは救いの条件ではない。 구약 시대 때는 그게 구원의 조건이었어요. 旧約時代はそれらが救いの条件でした。 이제는 그런 게 아니단 말이에요. ですがもうイエス様が来られた今はそれは救いの条件ではありません。 그리스도께서 십자가에서 율법에서 하나님 진노에서 우리를 해방시켰다. イエス様が十字架で律法から神の御怒りから私たちを解放してくださいました。 사실 구약 시대 때도 유대인들 그걸 지킬 수가 없었어요. 다. 実際旧約時代においてもユダヤ人はみんなそれらの律法や戒律を守りきることはできなかったので 실은 す。 구약 시대 때도 예수를 믿어야 구원받았어요. 実は旧約時代においても自分の力では守れないのでイエス様がだから必要です。これを教えるための救いでした。 이제 이방인들이 주로 교회의 주역이 되고 세계복음을 할 것이 마음껏 이방인들이 예수를 믿도록 하는 것이 바다라. つまりこの15章でどのような結論が出たか、これ今の新約時代ユダヤ人が幕屋の中心となる。だから存分にユダヤ人が救われるようにこのような律法を重視するのはやめようということです。 특히 그 구약시대 예언이었던 아모스 9장 11절과 12절에 この 보면 ように、アモス書から引用してヤコブは言いました。アモス書9章11節を見てみると 그날에 내가 다윗의 무너진 장막을 일으키고 그것들의 틈을 막으며 그 허물어진 것을 일으켜서 옛적과 같이 세우고 その日私はダビデの倒れている仮を起こし、その破れを償い、その廃墟を復興し、昔の日のようにこれを立て直す。 그들이 에돔의 남은 자와 내 이름으로 일컫는 만국을 기업으로 얻게 하리라. これは彼らがエドムの残りのものと私の名が付けられたすべての国々を手に入れるためだ。これをなされる主の蜜げ。 이와 같이 약속을 했는데 바로 누가 이것을 회복할 것이냐. 내가 다윗의 무너진 장막을 일으키고 내란 말은 나는 바로 하나님 예수님 자신을 말하는 ここ 것입니다. で誰がダビデの倒れている仮を起こすのか、その主語を見てみると私はとなっています。これはイエス様ご自身のことです。 다른 구약 때의 장막도 하나님 자신이 세웠어요. 実は旧約時代の幕屋もイエス様ご自身がお立てになりました。 신약 시대도 물론 성도를 세우고 교회를 세우고 이런 것은 하나님 자신, 예수님 자신이라는 것을 분명히 약속했습니다. 新約時代においても聖徒を立て、教会を立てるのはイエス様ご自身であると確かにおっしゃっています。 정말 제자는 하나님이 세우는 것입니다. そうです。弟子はイエス様、神様ご自身がお立てになります。 이 구원 받았는데 내가 이 모든 문제 해결받았는데 내가 뭐 때문에 사는가? 나와 같은 제자를 세우고 또 교회를 세우고 그것을 위해서 나는 산다. 救われた私たちがこれから何のために生きるのか、イエス様の願いである通り、自分と同じように弟子を立て、生徒を立て、教会を立てるために生きていく。 그 속에 다 경제 축복, 건강 축복, 모든 종합적인 축복이 들어옵니다. その中に経済の祝福も、また健康の祝福も、総合的な祝福が入っています。 오직 하나님의 제자. ただ、神様の弟子を立てるために、 이번에 키워드가 뭐냐? 24제자. 今回の世界宣教大会のキーワードは24時弟子でした。 25제자. 25時弟子でし 그래서 た。 정말 비밀 결사대. そして秘密決済。 정말 하나님 목회자를 위해서 교회를 위해서 내가 정말 로마 16교 같은 인물이 되고 教会と牧会者のために私がローマ16章のような弟子になります。 렘넌트들을 정말 키우는 렘넌트 미니스터리가 되고 レムナントを立てるレムナントミニストリーになります。 우상을 이길 수 있는 그런 홀리메이션 같은 교회당을 세우고 偶像に勝つホーリーメイソンの教会堂を建てます。 그렇게 인생의 최고의 목적입니다. これが人生における最高の目的です。 그래서 영원한 작품이 만들어지죠. 永遠の作品を残します。 일본에 영원한 작품이 세워지죠. 日本に私たちを通して永遠の作品が残るでしょう。 여러분 확신 가지세요. 일본의 교회가 강해지면 다 회복돼요. 皆さん確信してください。日本の教会が強くなれば全て回復されます。 그걸 하도록 하나님이 우리에게 복을 주시는 거예요. このことができるように神様は私たちを祝福してくださいます。
필라델피아라는 그 도시가 어떤 도시였냐면은 거기에 워너메이커라는 사람이 살았던 도시입니다. 先ほどお話ししたフィラデルフィアがどういう町だったかというと、ワーナメーカーの生まれた町です。 그 워너메이커 소년이 교회를 다니면서 교회가 뭐 비가 오면은 막 지저분해지니까 사람들이 교회 올 때 이렇게 이 진흙 속에 빠지지 않도록 보루구를 하나씩 사가지고 예배당에 놓았다고요. ワーナーメーカーは少年時代にどんなことをしたのかというと、教会の前庭が舗装がされていなくて、土がむき出しになっていたので、雨の日になると人々が入ってくるときにその泥が全部ついて教会堂が汚れてしまう。それで貧しい少年でありながら、自分が仕事をしてその給料でレンガを一個ずつ買ってその前庭を舗装するという献身をしました。 그걸 하나님이 할 일을 그 소년이 했던 거죠. このような大人がするようなことを하나님이 このように神様の願いのことを少年一人が思いを持ってしたわけです。 하나님이 하실 일을 神様がなさることをです。 하나님이 그 소년에게 모든 걸 맡겨줘야죠. ですから神様がなさることに自分も一緒にそこに向かっている少年、このワーナーメーカーに神様が全てを与えるしかありませんでし 백화점 た。 왕이 되게 했어요. そして神様はこのワーナーメーカーを百貨店の王にします。 그러니까 하나님이 또 일을 YMCA 전 세계 YMCA를 막 세우는 일을 で 했습니다. すからさらに神様の働きをして YMCA を全世界に作るということをしました。 YMCA라고 일본에 요즘 보니까 음악도 있더라고. YMCA. YMCA というと最近日本にもありますが 우다가 노래 YMCA日本ではなんか歌になって広まっていますけれども、 워너메이커가 세운 거라니까. ワーナーメーカーがキリスト教主義で建てたものです。 그런데 이 대통령이 대단한 분이라 생각하니까 당신 장관하십시오 했단 말이에요. そのように素晴らしい人でしたので大統領からスカウトされて大臣になってくれませんかと言いました。 나는 그것보다도 교회에 주일날 할 일이 많습니다. 長官になってほしいと。ですが自分はそのような公職よりも日曜日は教会で日曜学校の教師をするなど他に仕事がありますと。 나는 바쁜 사람입니다. 自分は忙しいですから 교회 일 때문에 바쁜 사람입니다. 教会の働きのために忙しいですと。 그러니까 대통령이 하는 말이 그러면 일요일날만 주일만은 아무것도 정부일 하지 말고 교일만 하세요. それで大統領がであれば日曜日は一切政府の働きをしないようにしますから、それでもどうか長官になってくださいと。 장관까지 했어요. それで長官職まで務めました。 그러니까 이 사람은 돈도 없고 공부도 많이 못 배운 사람인데 경제도 권력도 다 가졌던. ですからこのワーナーメーカーは本来の生まれとしては学歴もないし経済力もないそのような人でしたが、このような経済力も権力も全て手に入れたわけです。 그러니까 그런 사람이 살고 있기 때문에 필라델피아는 마치 천국 같은 도시였다니까. そのような人物がいたので当時のフィラデルフィアは本当に天国のような素晴らしい都市でした。 그죠. 10,000원짜리 새로 나온 일본의 10,000원짜리 그 인물이 그 워너메이커를 통해서 하나님을 알게 됐어요. 実際に今日本の一万円札新札の人物になっている人もワーナーメーカーによってイエス様のことを知りました。 그만큼 전도했어요. それぐらいワーナーメーカーは伝道した人です。 그런데 지금은요 그런 사람이 없으니까 그렇게 교회를 위해서 살고 하나님이 제자가 없으니까 완 지옥이 되는 거예요 지금. ですが今のアメリカではそのような人物がいない、伝道宣教する人も教会もいないので今どんどん国が落ち込んでしまっているわけです。 이런 것을 우리는 알고 있기 때문에 하나님 정말 이 복음을 위해서 절대 제자가 되기를 소원합니다. 私たちはこのように伝道宣教の必要性を知っているので、私たちがこの伝道宣教をする絶対弟子になることを願います。 후쿠오카에서 우리 마츠다 성도님 집사님 왔는데 제가 그래서 후쿠오카에 정말 귀수에 한 명이라도 오직 24시간 어떻게 하면 전도할까 어떻게 하면 제자를 세울까만 생각하십시오. 今日は福岡から執事が来てくださっていますが、申し上げました。この福岡でどうやって弟子を立てるか、どのように教会を強くするか、このことだけを考えましょうと。 옛날에는 남편이 막 꼼짝없이 못 오게 했던 사람 이제는 반대로 남편이 저 사람을 비유만 치려고 막 안달을 합니다. 前は旦那さんがいろんなことで、動けないようにいろんなことでコントロールしていたんですが、もう今では逆に水さんに旦那さんの方が合わせてくれているとのことです。 그렇게 하나님이 다 하신다니까. 하나님이 하시는 일이에요. 神様が働いて全部動かしてくださいます。 오늘 아들이 가부키 그 일을 하시는 이 아들인데 오늘 와서 예수 영접하고 교회에서 최고로 감동받았다고 그랬어요. また今日息子さんが一緒に教会にもいらっしゃってイエス様を受け入れてとても感動したとのことでした。 하나님이 하시는 일이라니까. 내가
내가 놔둔 것도 하나님이고 하나님이 다 하십니다. これも神様がなさったことで、私たちが今の私たちであることも、私たちの周りにも全て主が働いてくださいます。 근데 마귀는요, 또 이렇게 복음이 이렇게 좋고 이렇게 쉽고 완벽한 건데 이걸 모르도록 반대로 얘기합니다. ですが悪魔はこんなにも福音はシンプルで素晴らしいものであるのに、悪魔はそうでないかのように、まるで反対のもののように考えさせます。 뭘 해야 구원받는다. 何かをしないと救われないと。 조건을 다뤄요, 항상. 今日の15章みたいに何かの条件をつけさせようとします。 지금 오늘 로마 가톨릭의 그 교황이 죽어서 장례식을 치르는데요. 로마 가톨릭이라는 게 그래요. 그냥 예수만 믿으면 되는데 뭘 해야 한다, 뭘 회개를 엄청나게 많이 해야 한다, 죽은 사람을 위해서 뭘 해야 한다, 별별 조건을 다 붙여야 구원받는다고 ち 합니다. ょうどローマ教皇が亡くなって今その葬儀のことで話題になっていますが、まさにローマカトリックがそうです。救われるためにはあれこれをしないといけない、こういったことをしないといけない、こういうことをしないといけないといろんな条件をつけます。 그래 다 틀린 얘기입니다. ですがそれは全部間違っています。 15장 11절에 15章の11節に、 그러나 우리는 그들이 우리가 동일하게 주 예수의 은혜로 구원받는 줄을 믿노라. 私たちが主イエスの恵みによって救われたことを私たちは信じています。 은혜와 あの人たちもそうなのです。 은혜와 행위라는 말은 서로 반대말이에요. 恵みと行いは反対語です。 은혜란 그냥 공짜로 믿기만 하면. 恵みはただ賜物で、神様の賜物で与えられたもので、私たちはそれを信じるだけです。 어떻게 우리가 마귀에서 죄에서 지옥에서 해방받을 수 一 있겠어요? 体どうして私たちが悪魔や罪や呪いから解放されることができるのでしょう。 오직 믿으래. ただ信仰によってなされました。 뭘 할 수가 없어요. 私たちの力では何かしようとしても、私たちの行いではその基準に至ることもできませ 그게 ん。 모든 종교들이 하는 일입니다. ですが、そんな無理なことをさせようとするのが全ての宗教がしていることです。 통일교가 하는 일이 그거예요. 統一教会が言っていることがまさにこれです。 당신 조상 지금 저 지옥 가가지고 고통스러운데 그래서 당신이 지금 문제 온다. あなたの先祖が今地獄で苦しんでいる。この先祖の恨みで今あなたに問題が来ているんだと。 그래서 이걸 사야 돈을 얼마 주고 사야 해결된다. だからこの先祖の問題を解決するためにはこれこれを買ったらあなたは救われて解決されますと。 옛날에 로마 가톨릭 했던 걸 그대로 하고 있는 거예요. 昔ローマカトリックが免罪符のように使っていたこのやり口を今もいろんな宗教がやっています。 우리는 구원을 받는 것은 모든 문제 해결받는 것은 오직 믿음이에요. ですがそうではありません。私たちは何によって救われたか、ただ主イエスの恵みによって救われました。 일본 교회는요 그걸 잘 모르고 있어요. ですが日本教会はあまりこのことの味わいがないように見えます。 그 대신에 조도 신수 그 정토 진종이라고 하는 이 불교는요 예수 남의 답을 연불 한 번만 오면 극락 간다 이렇게 거짓말을 합니다. ですが日本教会がこのように恵みによる救いを見落としあまり強調しない間、日本では仏教の浄土真宗がこのことを流用して、ただ南無阿弥陀仏と唱えれば救われますというふうに教理を作っています。 이 불교에서 정토종부터 이제 극락 얘기를 했습니다. 仏教では浄土宗から極楽のことを話すようになりました。 그게 AD 한 500년경에 불교가 생겨서 한 1000년이 됐을 때부터 그런 말을 했어요. 約紀元後500年頃です。仏教が創始されてから、約1000年ぐらい経った後にそのような話が出てきました。 이 기독교를 본다는 거예요. もともと仏教は極楽という概念がなかったのですが、キリスト教の天国を真似たわけです。 남의 아버 한 번만 하면 극락 간다. ただ南無阿弥陀仏と唱えれば極楽に行けますと。 그게 그리스도를 본다 가지고 하는 거예요. これはキリスト教の福音を真似して作ったものです。 그 기독교는 그 말을 안 해요. な 반대로. のに本家本物であるキリスト教がただ恵みによるこの救いを強調していない。 뭘 해야 하고 뭘 해야 하고 뭘 해야 하고. 逆にいやこれもしないといけない、こうではいけないでしょう、ああしないといけない、こう言っているわけです。 이 강도가 나쁜 강도가 예수님 나는 당신 믿습니다. 한마디로 천국 갔어요. イエス様の隣に十字架につけられていた強盗もイエス様を信じますという一言で天国に行きました。 오직 믿음이에요. そうです。 은혜예요. ただイエス様の恵みによるもの、ただ信仰による救いで、ただただ恵みです。 아멘. 이렇게 쉬운 복음을 이렇게 쉬운 구원을 듣지 못해서 한 번도 알지도 못해서 구원 못 받는 거죠. ですがこんなにもシンプルな福音を一度も聞いたことがなくて滅びる人たちがたくさんいます。 그래서 하나님이 전도 안 되니까 막 재앙을 막 보내는 거예요. そして教会が伝道しないなので災いが今来ている状態です。 그래서 전도만 하면 모든 것이 회복돼요. 逆に言えば私たちが伝道すれば全てが回復されます。 그래서 5가지의 우리가 흐름이 있습니다. 응답받는. 私たちが答えられる5つの流れがあります。 강단 말씀을
붙잡으면 응답이 옵니다. 一つ目、講談の御言葉の流れをつかむとき答えられます。 여러분이 정말 하나님은 말씀을 주셨어요. 神様はいつも先に御言葉をくださいます。 그 말씀을 내가 기억하고 있으면 그대로 되어져요. この御言葉を覚えているとき、御言葉通りになります。 정말 놀라운 일이 하나님이 하세요. 本当に驚くべきことに神様がなさっているということがわかります。 그 말씀의 내용을 가지고 기도하면 그대로 응답이 됩니다. そして二つ目、御言葉の内容を掴んで祈れば、そのお祈り通りになります。 그 말씀대로 이렇게 말씀을 잡고 기도하고 있으면은요, 주님이 전도를 그렇게 하세요. 御言葉を掴んで祈っていると、神様が御言葉でおっしゃった通りに伝道の働きが起こるようにしてください 그리고 ます。 지역에 내가 살고 있는 지역을 내가 하나님 그를 전도하겠다고 하면은 반드시 그 지역에 하나님 전도 역사가 일어납니다. また私のいる地域に伝道をすると、私たちが祈るときに私たちの地域で伝道の宮座が起きます。 나는요 이렇게 우리 성도님들 이렇게 전도하고 캠프는 오고 매거면 전도 많은데 우리 동네만 전도가 안 됐어요. 私は生徒の皆さんと一緒にいろんな地域に行って伝道したりしていますが、いざ自分の住んでいる地域では伝道していないなということに気づきました。 우리 동네만가 가장 전도가 안 되죠. 自分の地域で一番伝道していなかったと。 근데 오늘 나보고 반장을 하고 그랬어요. 반장. それである日、私に班長になってくださいと言われて、 나 바쁜데 반장을 어떻게 하겠어요? 主任牧師なのに忙しいのにどうやって班長をしようかと思いました。 근데 이게 지역 전도를 하라고 기회구나. ですが、これは自分の地域を伝道しなさいというチャンスだなと思い直し 그래서 て、 11명 집은 나한테 꼼짝없이 2년 동안 꼼짝없이. それでもうずっとこの2年間、班長として一緒に伝道キャンプをしています。 하나님은 다 모든 것이 전도로 다 움직여요. そしたら神様が全てが伝道を中心に動くようにしてくださいました。 일본은 정말 선교할 나라예요. 本当に日本には伝道が必要で宣教が必要な国です。 외국인들이 일본만 선교를 못해서 다 도망가요. 그냥 돌아가십니다. 多 그냥 くの外 돌아가요. 国人宣教師がこの日本ではうまく宣教ができなくてみんな諦めて帰国しています。 안 믿으니까 잘 안 믿으니까. なかなか宣教がうまくいかないから。 그러니까 누구 보고 우리한테 ですから日本にいる私たちがしなければな 우리는 りま 일본 せん。 선교사들이에요. 私たち一人一人が日本宣教師です。 규수라든가 이런 시조가라든가 시국구라든가 이 국가들은 우리가 선교해야 할 나라예요. 도시예요. 遠方の四国や九州、北海道は私たちが宣教すべき宣教地です。 그다음에 237 나라. そして237カ国。 일본에 와 있는 분들도 앞으로 우리가 가서 これから今日本に来ている外国の人たちに 오늘도 인터넷을 보고 필리핀 가족들이 3명이 오셨어요. 今日もネットを見てフィリピン人のご家庭3人がいらっしゃいました。 그러니까요. 그래서 우리가 얼마만큼 선교를 할 수 있는 나라가 되느냐야 모든 게 바뀌어집니다. このようにこれから日本がどれほど宣教できる国になるかによって日本のすべてが変わるでしょう。 자, 선교 단체가 몇 개나 있는가에 따라서 그 나라가 바뀝니다. 宣教団体がいくつあるかによってその国が変わります。 OMF라는 선교 단체가 있습니다. OMF という宣教団体があり 원래 ます。 중국에 있었는데 일본으로 왔어요. もともとは選挙対象局が中国だったんですが日本に来ました。 본부가 중국에 있었는데 일본으로 본부를 옮겼어요. 本部 본부를. が中国にあったんですが日本に本部を移したのです。 일본이 잘 안 되니까 저 싱가포르로 옮겼어요. ですが日本での宣教がうまくいかないので本部をシンガポールに移してしまいました。 옛날에는요 일본에 비해서는 싱가포르 사람들 아주 수입이 적었어요. その結果どうだったか。一昔前は日本に比べたらシンガポールはまだまだ国民あたりの収入の低い国でした。 그리고 반대가 됐어요 지금은. ですが今ではシンガポールと日本と反対になっています。 선교 단체가 있는 나라가 얼마만큼 복을 받는. 우리 한국에도 선교 단체가 많이 있습니다. このように宣教団体がどれほどあるかによって国の力も変わってくるわけです。韓国にも宣教団体がたく 원래 さんあり 영국이 ます。 가장 많았어요. もともとはイギリスが一番宣教団体の多い国でした。 그다음 미국. その後がアメリカ。 이제 한국이 많이 있습니다. その次が韓国です。 일본에는 3개 있을까 말까요? 日本では3団体あるかどうかです。 이번에 하나님 아치다진구 앞에 선교 단체를 세웠습니다. ですが今回熱田神宮の前に私たちが宣教団体を作りました。 세상에 아치다진구와 정문 앞에 이 선교 단체를 만들었다는 것은 대단한 일이에요. こ 간판을 れまでに 붙였다는 なかったことで熱田神宮の正門前にこの宣教団体のキリストの看板を掲げたというのはこれまでにないことです。 그리스도라는 이름을 붙였다니까요. キリストという看板を前につけました。
이것은 마치는 그래요. 여리고성이 무너진 것이다. これはエリコの町が崩れる働きです。 예배당을 샀을 때 홍해가 갈라졌다 그렇게 우리는 얘기했어요. 私たちは今の境の教会堂を購入した時も、まさに航海が開かれる奇跡だと言いました。 구스노키에 1500평 샀을 때 야 이것은 요단강이 갈라졌다. クスノキ RTC を購入した時にはユルダン川がせき止められる奇跡ですと。 이번에 아치다 진구 정문 앞에 그 선교단체를 세운 것은 여리고성이 무너진 거 일본에. 今回アズダ神宮の正門前に宣教団体を作ったことはエリコの町が崩れる働きです。 그것은요 하나님이 하셨어요. これは間違いなく神様がなさ 이거 った 살 こと 때도 です。 하나님이 하셨어요. この境の RTC を購入する時も神様がなさいまし 제가 た。 목사님 갔을 때 저는 그런 걸 재미없는데 내 귀에 생생하게 너 이거 사라 주님이 명령했어요. 初めてこの建物を見てここの屋上に登った時に本当に神様の御声が聞こえてこれを買いなさいと神様の声があったわけです。 명령하신 분이 다 샀어요. 命令通りに購入することができました。 구스노키 살 때도요 저는 별 마음도 없었는데 장로들이 막 앞장서가지고 장로들이 막 계약하고 다 그랬어요. クスノキ RTC の時も長老方が先頭だって動いてくださって購入することができました。 나는 어떻게든 그 있는 것 건물을 그냥 대충 막 써가지고 예배만 드리면 되지 하는데 그냥 장로들이 다 헐고 새로 지차는 거예요. 맞아. 나는 이런 것은 하나님이 하시는 것입니다. また購入した後も私としてはもう建物をそのまま少しリモデリングしてそのまま使おうと思っていたんですが長老方が先頭だってもう全部崩してもう一回教会堂を建てましょうとこのように長老方中心で動いていることは本当に神様の働きです。 근데 우리가 감사한 것은 그런 하나님의 일을 내가 마음에 담고 24시간 25시간 생각하면 하나님이 다 하세요. そしてここで大切なのはこのような神様の働きの流れを私たちが胸に留めて24時考えるときに神様が全てなさるということです。 밥만 먹으면 하나님이 하신다니까. 思いを持つだけであとは神様がなさいます。 아니 아치다 진구 정문 앞에 그 건물에 우리가 선교단체를 그리스도라는 간판을 붙인다는 것은요 불가능한 일이에요 절대. アツダ神宮の正門前にキリストの看板を掲げるというのは普通に考えると無理な話です。 하나님이 하셨다니까. ですが神様がなさいました。 앞으로 하나님이 하실 거예요. これからも神様がなさるでしょう。 그러면서 교회가 얼마나 성도들의 축복을 받는지 보세요. そしてこの神様の流れにとどまるとき教会と生徒の皆さんお一人一人がどれほど祝福されるか皆さんこれから見ていてくださ 우리 い。 렘넌트들이 어떤 인물들이 나올지 보세요. レムナントたちがどのような人物に成長するか見ていてください。 저는요 정말 하나님이 다 하시는구나. 私は本当に全て神様がなさるということを本当に感じています。 그러니까 밤경 저녁 오기가 싫어요. 너무너무 기쁘니까요. ですからあまりにも喜びが溢れているのでもう夜が来ないでほしいと思うくらいです。 왜 잘 시간이 어디 있어 기쁜데. もう喜びに溢れてもう寝ている時間もないもっともっとたくさんの働きを体験したいと。 건강 체크해보면 좋아요. 건강 체크해보면 좋다고. また健康のチェックもしてみると良いでしょ 그러니까요 하나님이 하신다니까. う。このように神様がなさいます。 그래서 정말 30년 안에 일본은 그리스도 국가가 될 겁니다. このように30年以内に必ず日本はキリスト教国家になります。 반드시 하나님 일본을 통해 세계복음을 할 것입니다. 必ず日本を通して世界福音化をなさります。 우리가 거기에 주인공으로 우리를 부르셨어요. 私たちをそのことの主役として召されました。 정말 오늘 또 어떤 청년이 좀 눈물을 흘리면서 감동. 교회 와서 예배 드리니까 자기는 처음으로 교회 처음 왔는데 이렇게 눈물이 나고 감동됐다고. 今日もある青年がこのように話してくれました。初めて教会に来たんですがもう本当に感動で泣いてしまいましたと。 성령이 역사하십니다. 聖霊様が働きます。 어떤 사람도 예수 믿게 돼 있어요. どんな人でもイエス様を信じま 그게 す。 당연한 것이고 それは当たり前のことであり 전 세계 사람도 예수 믿게 돼 있어요. 全世界の人たちがイエス様を信じるようになっているからです。 주님이 다 하셔요. イエス様がすべてなさいます。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 우리에게 주님이 다 준비하신 것을 우리에게 イエス 맡겨주셨습니다. 様がすべて準備なさったことを私たちに任せてくださいました。 주님 저희들에게 이 일을 하도록 하나님 힘 주시고 私たちがますますこの伝道宣教の働きができるように力をください。 질병을 치유시켜病を癒してください。 경제의 축복을 주시고 経済の祝福をくだ 의욕을 さい。 주시고 また力を与えてください。意 하나가 欲をくだ 되게 さい 하시고 。一つになるようにしてください。 그래서 절대적으로 하나님 해야 할 일본 복음화 세계 복음화 하게 해주옵소서. そして絶対になすべき日本福音化、世界福音化ができるようにしてください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストの皆によってお祈りします。 아멘.